까마. 까마. 밥 먹으러 와. 밥 먹으러. 밥 먹어야지. 밥. 응? 흰둥이 찾으러 가나? 흰둥이 찾으러 찼나? 까마. 흰둥이 찾나? 오늘은 아는 척도 안 하지. 아는 척도 안 하지. 그래. 집 보고 있어. 집 보고 있어. 까마. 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 사랑해. 까마. 너 밥은 지금 뒤쪽이고 지금 흰둥이. 흰둥이 보러 가지. 아줌마 갔다 올 테니까 집 단지 보고 있어. 흰둥이랑 놀고 있어. 까마. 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 까마.